根據香港嘅稅務法規，你出租物業所得嘅租金屬於課稅收入，意思係你報稅時需要全額申報。如果你嘅租客欠租，你可以將相關金額作為稅項扣除，亦建議你保留追討欠租嘅證據。如果你有一層仍在供款嘅物業出租，而想就利息支出扣稅，首先你需要喺稅表選擇個人入息課稅，並提供轉按前後嘅資料，例如貸款額同利息費用。另外，如果轉按後嘅貸款額係大於轉按前嘅未還清餘額，你只可以就部分嘅利息支出扣稅。詳情建議你同專業人士傾下啦。